공복체 부위. 전복은 솔로 문질러 깨끗이 씻은 후 숟가락을 이용하여 살을 분리해 주세요. 얇게 썰어주세요. 팬에 오일을 두르고 시금치를 넣고 소금을 약간 넣어 볶은 후 버터를 녹여 볶아줍니다. 다진 마늘을 넣다가 전복을 넣고 재빨리 볶아주세요. 불을 끄고 트러플 오일과 후추를 넣고 허브를 뿌려주세요. 접시에 시금치와 전복을 담고 트러플 오일을 약간 뿌려주면 전복체 구이 완성입니다.